ออกอีหยังเนาะ ถ้ามาลุ้นเด้อพี่น้อง เหาะแซ่บแล้วบ่วะ เปิดซิมโลดบัดนี้ โอ้ย คือมีท่านเฮาเดียวพักเอาจักหน่อยแล้ว เออ ซิกหน้า ซิกหลัง ซิกซ้าย ซิกขวา นั่นล่ะ สวัสดีจ้า เผ็ดเผลอ ฝานมะฮุ่ง มะละกอ มะฮุ่ง บักแกง ฟังวิทยุหน่อย คือเต้ ตำบักหุ่งกุ้งเต้นเหรอคะ กุ้งเต้น เต้น เต้นหรือว่าเต้น เต้นเหรอ ไปเบิ่งเต้นเหรอ โอ้ย เผลอ สวัสดีครับพี่น้อง สวัสดีจ้า มาเด้อครับ มากินกุ้งเต้นเด้อครับ มื้อนี้กำลังเลือกเอาตัวเป็นมันครับ ข้าแต่ไปหายามโต้ง มีท่านได้เลือกฮอดกุ้งครับ เดี๋ยวเราเลือกก้อยก่อน เอาแบบเต้นๆ เลยเด้อครับ ก้อยแซ่บๆ หลายเด้อครับพี่น้อง กุ้งที่ไปยามมาเมื่อเช้านะครับ ตัวตายกะละโคครับ โคไว้ถ้าตำป่นกินครับ แต่กะละเลือกเอาตัวสดๆ มานี่นะครับ ก้อยตอนเที่ยงนี่นะครับ แซ่บๆ ข้าแต่ไปหายามโต้งยาม ก็เลยมีท่านได้เวลามาเก็บมาเลือกครับ จ้า สดๆ สวย ๆ แซ่บๆ นำกันเด้อครับ มากิน ตอนเที่ยงนี่ละ กุ้งเต้นนำกันเด้อจ้า โอ้ ฝนตกแล้วก็พอได้อยู่ได้กินอยู่เด้อครับพี่น้อง แนวอยู่แนวกินบัดนี้ ได้พอความรู้สึกหลังฝนตก ดีตัวลูก คันฝนตกมาแล้วมันก็แนวอยู่แนวกินก็พอได้ คันแห้งแล้งก็จะอึดจะอยากจักหน่อยครับพี่น้อง แต่ก็พอได้กินครับ คันไปหา ฝนซอยเฮา มื้อนี้ได้เทิงปลาเทิงกุ้งครับ แต่ว่าละเอ็ดกุ้งกินซะก่อนครับ ได้ปลาแดกไหหนึ่งแล้วจ้ะ แต่ว่าปลาขาวน้อยก็หมกไว้ล่ะครับ แล้วกินตอนเที่ยงนี่แหละครับ อันก้อยกุ้งตำบักหุ่งแซ่บๆ จ้า เดี๋ยวเลือกกุ้งก่อนเด้อครับพี่น้อง ลูกสาวกำลังหาเครื่องปรุงครับพี่น้อง เครื่องปรุงเครื่องแต่ง เครื่องปรุงเครื่องแต่งลูกสาวอ่ะ นี่ก็มีผักขิงไผ่ ผักหอมเป ผักแพวครับ ผักเถิมเฮาหมดบ่ลูก มีเกิดเลยบ่ เดี๋ยวไปตลาดนัดบ้านเราจัดมาใหม่ ทางนี้มาหงแม่ปางเพิ่นละเป็นคนมาตำ นี่ครับ กุ้งที่เหลือแล้ว เต้นดีไหม งามบ่ครับพี่น้อง ก้อยแซ่บๆ ถ้ามากินนำกันนะครับ เหลือแต่ตัวสดครับ ตัวใดบ่เต้นบ่เอา ตัวมีเต้นอยู่พี่ครับ เพิ่นแม่ปางเพิ่นเลือกโคครับ โคไว้ถ้าตำป่น หรือโคกินเลยก็ได้ครับพี่น้อง หลายเติบอยู่เด้อครับ ก้อยแหน่โคแหน่ครับมื้อนี้ โอ้ คัก ปรุงเป็นจอน ลูกสาวหั่นเครื่องปรุงเครื่องแต่งไว้แล้วเด้อครับพี่น้อง เสื้อลูกโดดสีแดงมื้อนี้ โอ้ สุดยอด เผ็ดเป็นเผ็ด หูลูก เอาเครื่องปรุงเสื้อเลยลูกบาดนี้ แล้วมีเต้นสวดบ่น้อ ตูดไปจักหน่อยเด้อลูก หั่นเต้น เดี๋ยวเลยลงก่อน จังสิบ่เต้น เออ ผงชูรสนี่ละ ผงชูรส อันกับข้าวโค แจ่วโคลงก่อนลูก แล้วก็เกลือตามทีหลัง ฝาหม้อกระบองไว้นำเด้อ ห้ามันเต้นพอละปิดเถอะ ถ้าบ่ปรุงใส่ถ้วยแล้วซะก่อน บ่ซะ อยากให้มันเต้น โอ้ ปิดไว้ก่อนเด้อพี่น้อง เต้นอีก แต่ละขั้นตอน อ้าว เปิดใหม่เพราะเปิดใหม่ เปิดใหม่เนาะ เพิ่บ ทิ่มปึ๊บเลยลูก ปึ๊บลงทีเดียวโลด เออ อันนี้ แบบตื่นเต้นดีๆ เด้อมื้อนี้ เกลือ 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 เกลือบัดนี้ ปึ๊บ นั่นแหละ ปิดปึ๊บ ปรุงเต้นครับพี่น้อง เอ็ดเขาเลย มะนาวบัดนี้ ตัดเครื่องลูกเลยลูก หน่วยเขียวๆ เด้อ มันยังแซ่บ สิเหลือละบาดนี้ ซ้ายมือนะ พ่อเลี้ยวไปเห็นอยู่ อันนี้ ของพ่อแม่ด้วยนี่ เออ พ่อแม่ก็เอามาเสื้อเลย มาเกาะมัน มาเกาะเฮากับฝานโหจักหน่อย จักสองหน่วย ไว้เฮิบ แม่เสื้อตำหุงสามหน่วยนะ เกาะสี่ห้าหน่วย ให้อินเอามาเฮอละคือ ให้อินกินข้าวเที่ยงให้ยังบุ ก้อยแล้วยังละฮ้อง อัน พ่อ อัน เจ้า เพราะว่าเขาสิใส่อันนี้ อันเบิดเลยเด้อลูก เสื้อเบิดหน่วยเลยเด้อ บ่ เออ ส้มได้เท่าไรยิ่งดี ก้อยกุ้งนี่ ก็มันจวดๆ ไปเลยเด้ โอ้ น้ำลายแตกแล้วพี่น้อง เห็ดเหี่ยว เอา บัดนี้ ของใส่ท่านได้ใส่น้ำปลาอยู่เป็น เสิร์ฟติ แนวผ้าเต้นอีกแล้ว ปึ๊บ จวก อ๋อ บัดนี้ พี่น้อง ถ้าจะให้ง่ายก็ มะกอกอันแรงเคิ่งจักหน่อยหนึ่งลูก แจกไปจักหน่อย เออ นั่นมัน บัดเฮาบีบหยังละบีบง่ายเด้ จวด เอ้า บาดนี้ เตรียม เอา ถ้าจะวิธีให้ง่ายก็ปรุงน้ำให้มันเรียบร้อยเด้อ เอา ด่วนๆ ลูก บีบปุ๊ด คนเลยเนาะบัดนี้ บีบปึ๊บ เอา นี่ก็บีบจวด เอาเบิดสองฝานั่นล่ะ ปึ๊บ เบิดหน่วยอะ เสิร์ฟเบิดหน่วยเลย เต้นแล้วพ่อ เต้นแล้ว เต้นแล้ว บีบด่วนๆ ปึ๊บ เอา บาดนี้ เขย่าเลยลูก เอาหอมลงเลย เขย่าพร้อมกันเลยบาดนี้ อ๋อ คือมีย่านฮ้อนมือลูก นี่ เปิดฝาหม้อ เอา ปึ๊บ นี่ เออ เอา บาดนี้ เขย่าเลยลูก ออกอีหยังเนาะ ถ้ามาลุ้นเด้อพี่น้อง เหาะแซ่บแล้วบอกว่า บอกคำเดียวว่าแซ่บ หอมปานนี่ เปิดซิมลูกบาดนี้ โอ้ย คือมีท่านเฮาเดียวพัก เอาจักหน่อยแล้ว เออ ซิกหน้า ซิกหลัง ซิกซ้าย ซิกขวา นั่นล่ะ ปีนบึ๊บ อ่ะ บาดนี้มียาเฮาเด้อ พอเตรียมโบ่งไว้ทาซิมกันนะ บาดนี้ เอา ใส่ถือกล่องเด้อ ของแซ่บอีสานบ้านเฮานะ เป็นไงล่ะพ่อ โอ้ หน้าตาน่ารับประทานมากๆ เลยจ้ะ นี่เครื่องถึงพี่น้อง โอ้ สะรด ซิมก็ได้ครับ โอ้ โดดมานำเลย แซ่บพี่น้อง พอดีแล้วลูก แจ๋วเลย โอเคจ้ะ ให้เบิ่งหน้าตา เก็บกระปุกห้อย มาหลาน จอมมา น้องจอมตากล้องกำลังมา กุ้งบ่ เออ กุ้งเต้นกินอยู่บ่ ว่ากุ้งน้ำปูมานี่ มึงเด้อจ้า ตาแซ่บ ตาแซ่บ ว่ามันไปดิ้นน้ำโกตังทันได้มาบ่สนเนาะ เดี๋ยวหาอยู่ นี่ครับพี่น้อง อันนี้ตำบักหุ่งฝีมือย่าปางครับผม ตำแบบสูตรบ้านๆ นะครับพี่น้อง อ่ะ ตำบักพริกให้ละเอียดก่อนครับผม แล้วก็ใส่มะเขือเทศพี่น้อง เครื่องปรุง เครื่องปรุงสารพัดครับผม กินแล้วบ่ข้าวเที่ยงมัน ยังครับ เอาละมาเล่นนำไอ้เมฆ เมฆกำลังมา ไอ้เมฆก็กำลังมาตอนนี้ ครับผม อันนี้ใส่มะเขือเทศจักหน่วยนี่ครับ ตามที่เฮา สามสี่คนละ ตามถนัด ตามที่เฮาพอใจมัก ตามชอบครับผม บักนาวก็บ่ได้แบบปาดแล้วก็บีบนะครับพี่น้อง ปาดแล้วก็เอาลงเลยครับผม อันนี้ก็ได้ดูมะกอกก็มีมะกอกก็ใส่มะกอกครับพี่น้อง ได้แล้ว วางไว้ก่อนอย่าลืม อันนี้ผักกระถินครับผม กระถินน้อย น้อยคอยนาง แล้วก็เครื่องปรุงครับพี่น้อง นี่นะครับผม ยังอยู่เครื่องปรุง คือเห็ดข้อเข็มจ้ะ ผงนัวเด้อพี่น้อง ผงนัวครับ พี่น้องนัวจังน้อย ใส่น้ำปลาครับพี่น้อง เดี๋ยวตวงตวงก่อนเด้อ บัดทีนี้เด้อ ใช่ครับผม ปลาแดกตวงตวง สูตรตลาด บ่เหม็นเด้อ ปลาแดกอีหยังหอม หอม หอมน่ารับประทาน ถ้ารุ่นไอ้น้ำนัวมันขึ้นมาก่อนครับพี่น้อง เอาตอนจักหน่อยเนาะ ครับ อันนี้ นี่ครับพี่น้อง ส้มตำปลาร้าครับผม คล้ายๆ ตำปูปลาร้า ปิดฝากระปุกปลาแดกไว้ครับพี่น้อง โอ้ หอม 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 อันนี้นัวนะครับผม เอาปรุงใส่ก่อนพี่น้อง เส้นบักหุ่งใส่ครับผม นี่โคครับพี่น้อง โคแบบโบราณครับ เสื้อตะเกือ โคกับเสื้อตะเกือง่ายๆ เนาะคุณน้อง เออ กับผงชูรสอยู่หน่อยนึง พอมันนัวๆ โคโบราณ ครับผม ใส่หมากกระถินนิดหน่อยครับพี่น้อง นัวๆ นัวๆ ครับผม โอ้ย พี่น้อง ก้อยกุ้งกับส้มตำบักหุ่งครับพี่น้อง แซ่บๆ มาเด้อครับ สรุปแล้วจอนเซาเต้นละ ตอนแรกเต้นส่งเสียงส่งเสียงอยู่ จองไว้ สวัสดีครับ อ๋อ ไอ้ตั้มยังไม่ สวัสดีครับ ผมตั้มลูกเขยพ่อน้อยซอยเดิมครับ ครับผม แล้วก็อันนี้ก็หมกปลา กระถินน้อย กระถินน้อย หมกปลา อ๋อ กระถินน้อย จ้า มาเด้อครับพี่น้อง จะอยู่ในประเทศต่างประเทศก็ดีครับ มากินข้าวเที่ยงนำเด้อครับนี่ โอ้ ก้อยกุ้งตำบักหุ่งมื้อนี้ หมกปลาครับ หมกปลาขาวน้อย ปลาขาวหน้า ปลาขาวมน หมกปลาขาวครับผม ก้อย ให้ก้อยกุ้ง โก้กุ้งครับนะ หลายอัน ตำบักหุ่งนี่ละก้อยคือเป็นตะคัก สวัสดีครับ จ้าสิมา เดี๋ยวเข้ามา เข้ามา เออ กล่องม้วนเหรอเด้อ กล่องม้วน เดี๋ยวเอาไปเผาสักวันเดี๋ยวกล่องเป่าปุ๊บปุ๊บปุ๊บสักวัน หมกปลาก่อน กล่องลืมข้าวพี่น้องเอ้ย กินได้ทั้งตัว โอ้ ไม่ได้กินตำบักหุ่งหลายมื้อแซ่บ ก้อยกุ้งเสิร์ฟหอมแดงครับพี่น้อง สุดยอด พี่น้อง มาเด้อ ของหมูกรอบ คุยคำใหญ่ๆ ไหมจ๊ะ มาเด้อครับ พี่ๆ น้องๆ ทุกคนครับผม มื้อนี้มากินข้าวกับครูน้อยครับผม หยุดเรียนครับ วันเสาร์อาทิตย์ ก็เลยได้มากินข้าวกับครูน้อยซอยเดิมครับผม อุ๊ย มาเด้อครับ แฟนคลับ อยากกินข้าวนำครูน้อยครับผม ทั้งในประเทศต่างประเทศก็ดีครับผม ทั้งในโลกทั้งนอกโลกวันนี้ เป็นแนวแซ่บๆ เด้อพี่น้อง หมกปลาก็ขมยำเลย ก็ดีป่ะ คุณลุงยาตุ่มมาแล้วครับผม เถิงลูก ลองกลางๆ เลยนะครับ ทางสารคามปลาลงบ่เนาะ ปลาขาวมน ปลาขาวหน้าน้อยพี่น้องเอ้ย ว่าจะแบบปลาบืนเนี่ย บืนเลยกูดังเดียวจังปลา นี่ครับ ดูครับ เอามาเราอย่างเอาจากงูสองตัว เอาจากยังก่อน เอาจากงู งูจะกินปลา พอจัง ฝนตกเด้เหมือนกัน คุยเสือกับหมกหูนะ เขาเจ้าสิได้กันทุกคนอยู่แล้ว จำยานจะผัวไปไต่กบ ไต่กบ ได้ตื่นว่า เป็นมานอน เป็นห้น ตั้งแต่ฝนตก มันจะแจ้งมาได้ลูกตอนฝนตก ตี 4 ตี 4 ครึ่ง เอาไป พ่อก็เลยว่า ถ้าไปยามเบ็ดเลย ปลาเป็ดไปตำมันกันเมื่อก่อนเนาะ พอใส่ไหม นี่กับปูเรามา แม่น แบบปลาบัวเลยเหรอครับ นี่แต่ตัวใหญ่แบบปลาบัวย่านมันนั่นเนาะ ตัวใหญ่ครับ ตัวเท่า เอาพี่ได้หนูตัวบางใหญ่เลยสิ เพิ่นเต้นหนูบ่เอา ได้เห็นถือไป ได้แล้วมันว่าจับมันยกโซ่ให้เฮามือนะครับ คันจักถามซื้อเพิ่นมาโคตร บ่ได้ถามยาก เขาเดี๋ยวต้องไปเฮ็ดเมนูนำกันอยู่นะ ปลาขาวน้อยเสือดูโดดครับ อยากอยู่ตรงนั้น แต่บ่เจ้า ใคร หอม จัง มีขนหอมอยู่ แต่ปูว่ามันจะจางอยู่หน่อยนึง เอาน้ำปลามากัน จางหนัง ก็เอาผักกะแยงมาให้ปูนำนี่เด้อ หั่นน่ะ อยู่เมืองนอก แถวผักบุ้งแถวนั้นน่ะ ครับ ผมโดดครับ ถอน หมูบดมันก็บ่ได้เผ็ดเกินประมาณนะครับ มันแบบเผ็ดแซ่บ มันบ่แซ่บ เกินไป เออ เมฆเอ้ย ก้อยกุ้งมักก็ได้ปลา น้ำปลากันจาง เด้อ ดูเจอเลยจังเลย เนี่ย ของผมต้องมี ทำเปล่งๆ เลยครับ เค็มไว้นิดนึงเลยนะ แซ่บ มันสิสีๆ ไปเลย รับรองบาดติดใจ นี่ผักกะแยงครับพี่น้อง โอ้ ตาแดดแห้ว มาเก็บมื้อเช้านี่ดิ เพราะมันตากแดดมันบ่ได้ใส่น้ ำ ลืมใส่น้ ำ มากินกับก้อยกุ้งเฮานี่นะแต่เก่า เลือกเอากินหยังล่ะ ยามเบิดเอามาให้ นี่เนี่ย แล้วก็แพงเอาอย่างนี้ตัว ใบเบิร์ดได้ซื้อใหม่ปะ ครับ เมื่อใส่มาออกคลิป น้องมาไม่ได้ซักเลยครับ ไม่กินเด็กเดียว เสื้อรถเนี่ยแล้วปูเสื้อเลยได้เสื้อลายครับ ใส่ซื้อมาเมื่อเช้าใส่เลย ของใหม่ วันนี้ซักไปบุก ดูหอยกระเดาะนี่ เสียงยำก็เป็นตาแซ่บ มันก็แซ่บ แต่นั่งไว้ได้ความเนี่ย บ่มีเหลืออีหยังดอก ขนาดได้ ผมเหมือนนั่นอยู่นั่นน่ะ อยู่คนเดียวเนาะ เงาปะ ใส่ขี้ปลา เฮ็ดปลาแดกน้อยบ่ แล้วก็สิล่าทำความสะอาด แล้วก็ต้องเอาขี้มันออกบ่ แล้วก็สิล้างอย่างละเอียดหมดแล้วเนาะ บีบๆ แล้วก็เดี๋ยวเอาไปหมกกินนำแล้วบ่ พอดีแล้วเนาะ บ่ใส่บาตร ลงโถน่ะบ่ได้ ลงโถ นี่หอมแล้ว มันซ้ำอยู่ จำอยู่ จำอยู่ บ่ อันนี้ใส่เสื้อแต่ไม่ถูกวะ ข้าวยำหมกบ่ได้ใส่เด้อ ข้างหลังซ้าย คนละเจ้า อันนี้ของซ้ายแหม ไหนก็จะเอาอีตู ครบองค์ค่ะ องค์ประกอบบ่ อ่ะ มีแต่แนวแซ่บๆ ปลาอย่าง ปลาขาวหน้าบ่ ปลาขาวนุ่น ตัวใหญ่มัน ถ้าผู้ลาวเพิ่นฮ้องปลาขาวนา ถ้าผู้ไทยก็ปลาขาวมน เดียวกันนะ แต่เก่าเห็นแนวนี้เอิ้นว่าปลาขาว ปลาขาว เนาะ สรุปง่าย ๆ ในนี้ไปหากินกับผู้มากับปลาফুยน้ำ ปลาอย่าง ปลาหน้าบาน มันมีชื่อ เฮาก็ต้องฮ้องชื่อมันนำละ เรื่องเฮาจัก ลืมกินโคกุ้งเพิ่น นี่มันกินน้ำหวาน จักจางจักเค็ม พอดี บ่ ข้าแซ่บก้อยมันนะครับพี่น้อง นี่ก็แซ่บอีกแบบนึง มาจากนี้ แซ่บครับพี่น้อง ครับ คลิปนี้ก็ฝากพี่น้องแฟนคลับทุกหม่องทุกบ่อนเด้อครับ จะอยู่ในประเทศต่างประเทศก็ดีครับผม กดไลค์กดแชร์กดติดตามให้เด้อครับ ผมพ่อน้อยซอยเดิม ทั้งลูกเขยลูกสาว แม่ปาง ทั้งน้องจอมตากล้องครับ มื้อนี้พร้อมทีมงาน ขอบคุณครับผม ขอบคุณครับ ขอบคุณค่ะ หมักกุ้ยก้อยกุ้งน้ำเดียวเด้อครับ ขนาดเด้อพี่น้อง